여러분 두께가 가장 중요하니까 지금 14T 보세요. 14T가 우선 가장 기본입니다. 기본. 요거는요, 우리 반려견 키우시는 분들도 좋으시고요. 미끄럼 방지용으로 딱 좋아요. 그래서 저는 기본 14T 들어오시면 좋으실 것 같고요. 층간소음을 본격적으로 좀 제대로 흡수시켜 주시려면 24T 정도. 요렇게 24T 들어오시면 되겠고요. 그리고 마지막으로 34T 한번 보여드리면요. 34T 같은 경우는 지금 이렇게 준비가 되어 있습니다. 우와, 요렇게. 거의 책이라고 말씀드렸잖아요, 제가. 이 도서관 가면 있는 책의 느낌이에요. 진짜 두껍죠? 엄청납니다. 그래서 14T, 24T, 34T 한번 비교 한번 해보시고 같이 선택해 보시면 되겠고요. 저는 층간소음을 좀 제대로 방지하려면 24, 34 정도는 들어오셔야 된다는 거 좀 말씀을 드릴게요.